ஸ்ரீ குருப்போ நம. ஹரி ஓம். நின்ன குலசேகராழ்வார்லன் மேல் கொலிப்பி மன கோஷ்டிலோ சேர்ச்சுக்கொனி ஈரோஜு மனமும் 11வ தினம்லோக்கி பிரவேசிச்சாம். ஈ பாசுரம்லோ ஸ்ரீமத் யாமுன முனையே நம அனி குரு பரம்பரலோ செப்புக்குனே வாரினி ஆச்சாரியுலனு யாமுனாச்சாரியுலனு மேல் கொலுப்புத்துன்னாரு. அதே விதங்க ஆழ்வார்லனி இங்கோ ஆழ்வார் ஆயன பெரியாழ்வார்னி மேல் கொலுப்புத்துன்னாரு. பெரியாழ்வார் ஸ்ரீ கோதாதேவிக்கு தன்றி. ஆயன உதயமே லேச்சி சுவாமிக்கு வடபத்திரசாயிக்கு புஷ்பமாலிகலு சமர்ப்பிஸ்துன்னாரு கதா. மரி வாரினி ஏ விதங்க வீரு மேல் கொலிப்பி தம கோஷ்டிலோ சேர்ச்சுக்கொனி இங்கோ கொஞ்சம் மன கோஷ்டிக்கு பலான்னி சேகூர்ச்சுக்கோவடம் கோசம் பயல்தேறார். ஈரோஜு பாசுரம் கத்துக்கரவை கணங்கள் பலகரந்து செத்தார்த்திரளிய சென்னு செரு செய்யும் குத்தமொன் இல்லாத கோவலர்தம் பொற்கொடியே புத்திர வரகள் புனமயிலே போதராய் சுத்தத்து தோழிமாரெல்லாரும் வந்து நின் முத்தம் புகுந்து முகிழ்வண்ணன் பேர்பாட சித்தாதே பேசாதே செல்வ பெண்டாட்டி நீ எத்த கொருங்கும் பொருளேலோரம்பாவாய். கத்துக்கரவை கணங்கள் பலா தூடலனு ஈனின பசுவுல யொக்க அநேக சமூகமுல கரந்து பாலு பிதிக்கி செத்தார் திரளியா சத்ருவுல பலமு மாயுனட்லு போவுனட்லு சென்னு செருஷ் செய்யும் வாரலப்பை தண்டயாத்திர சேசி பிரச்சண்டமகு யுத்தமுனு சேசி துஷ்டுல சிக்ஷிஞ்சு வாரலனு குத்தமொன்னில்லாத தோஷம் ஒக்கட்டினும் லேனி விசுத்த குண சரித்ருலனு கோவலரதம் அண்டே கோபாலுர வம்சமுனக்கு பால் கொடியே பங்காரு தீகவலே ஸ்பிருஹனீயதமுராலா அனி சம்போதிஸ்துனாரு. எந்த சக்கட்டி வர்ணன. மரி ஆ யொக்க தூடலனு ஈனின பசுவுலன்னி கூட அன்னி லேப்ராயமுலோ உன்னாயிட. லேப்ராயமு அண்டே எண்ணி சம்வத்சராலைனா அவி லேதகா உன்னாயி. அண்டே அப்படே யவ்வனములోకి அடுகு பெட்டின பசுவுலு. அண்டே ஆ கிருஷ்ண ஸ்பர்ஷதோ அவன்னி இப்படு லேப்ராயமுலோனே உன்னட்டுகா அனுப்பிஸ்துன்னாயிட. தரவாத புத்தர வரகுல் அன்னாரு. அண்டே புட்டலோ சுட்டுக்கொனி உண்டே நாக சர்ப்பமு தன அதோபாகாண்ணி தோக வரக்கு உண்டே பாகாண்ணந்தா கிந்த சுட்ட சுட்டுக்கொனி புட்டலோ பெட்டி படக ஒக்கட்டி மாத்திரமு பைக்கு விப்பி புட்டலோபல நுஞ்சி பயட்டிக்கு சூஸ்துட்டே ஆ சுந்தர திருஷ்யம் எலா உண்டுந்தோ அலாண்டி செல்வப்பெண்டாட்டி புனமயிலே அன்னாரு. அரண்யமுன யதேஷ்டமுகா சஞ்சரிஞ்சே நெமலி வண்டி காந்தி கலதி அனு செப்பார். தரவாத செல்வப்பெண்டாட்டி ஸ்ரீகிருஷ்ணுனி திவ்யானுபவோக்யம் முலத்தோ துலதூகு காந்தா திலகமா அன்னார். இத்தடி வர்ணன சேஸ்துன்னார் ஸ்ரீ பெரியாழ்வார். ஆயன உதயமே லேச்சி ஆ யொக்க புஷ்பமாலிகலனு சுவாமிவாரிக்கு சமர்ப்பிஸ்தார். அலாண்டி வாரு ஆ யொக்க சுவாமிவாரிக்கு ஏ விதமுகா அலங்காரமு சேஸ்தே. ஒகட்டி இக்கட ஒக விஷயம் செப்பாலி. பகவந்துன்னி ஏ விதமைன அலங்காரமு லேகுண்டா அலா உஞ்சி சேவிஞ்சொச்சு. ஈ சுவாமினி மனம் இலா சூடாலி இலா உண்டாலி
ఈ స్వామికి ఈ విధమైన కైంకర్యము, ఇలాంటి అలంకారము మనము చేయాలి అనే భావనతో ఎన్ని రకాల భావనలు మనలో వస్తాయో అలాంటి భావనలు శ్రీ ఆండాళ్ళ తల్లి నాచియార్ తిరుమలిలో సెలవిస్తోంది. ఎన్ని పూలతో స్వామివారిని అలంకరించాలో చెప్పుకొస్తోంది. పూచుడల్ అనే దాంట్లో షణ్భగ పూచు టవారాయ్, మల్లిగ పూచు టవారాయ్ అని ఎన్ని రకాల పూలతో ఏ విధంగా ఒక్కొక్క పువ్వుకు ఒక్కొక్క రకమైన అనుభవం, ఒక్కొక్క రకమైన పరిమళం, అదేవిధంగా ఒక్కొక్క పూలతో ఒక రకరకాల పూలతో స్వామిని పూజిస్తే, సేవిస్తే, అలంకరిస్తే ఒక్కో రకమైన ఫలితం. అదేవిధంగా రోజాలు, మల్లెలు ఇత్యాదివన్నీ కూడా పెరుమాళ్ళకి, అదే ఆళ్వారాచార్యులకి చామంతి పూలు, కనకాంబరాలు ఇత్యాదివి అన్నీ కూడా మన యొక్క ఆళ్వార్లకి ఇలా అలంకారము చేస్తే, ఆ విధమైనటువంటి పూజ చేస్తే కలిగే ఫలితాలు అనేకం. అలా వీళ్ళు ఏ విధంగా ఆయనకి ఏ రకాల పూలతో ఎలా స్వామిని అలంకరిస్తే ఎంత చక్కగా కనిపిస్తారు, తిరుమల వీధుల్లో ఊరేగే స్వామివారిని చూస్తే రెండు కళ్ళు చాలా అలా చూస్తూ ఉండిపోతూ ఉంటాం. అంతటి పుష్ప అలంకారాలతో స్వామి ఊరేగి వస్తూ ఉంటారు. మరి అలాంటి ఆ యొక్క అలంకరణ ఏ విధంగా చెయ్యాలి అనే ధ్యాసలో, ఏ విధంగా స్వామిని మనం దర్శించుకోవాలి అనే భావనలో, దీనికోసం ఏ ఏ పుష్పాలు ఎక్కడి నుంచి ఎలా తీసుకురావాలి, ఎలా మాలలు కట్టాలి అనే ఆలోచనలో అలా ఉండిపోయిన ఆ స్వామివారు తన తండ్రి గారు అయినటువంటి పెరియాళ్ళవారిని అక్కడ వీరు నిద్రలేపుతున్నారు. ఎళక్ షిత్తాదే పేషాదే కదలక మెదలక ఉరంగం పొరుల్ ఎత్తెక్ నిద్రించుటలో నీ అభిప్రాయమేమో తెలియ రావడం లేదు. అందువల్ల ఈ యొక్క కవాటమును తెరిచి మా గోష్ఠిలో చేరి మా వ్రతానికి ఒక సాధికారత, ఒక అనుకూలత, ఒక ఆశీర్వాదం కృపచేయవలసినదిగా పెరియాళ్ళవారిని, ఆ లోపల ఉండే గోపికని వీళ్ళు లేచి వచ్చి మనకి చెప్పమంటున్నారు. దీంట్లో శ్రీమద్యామున మునయే నమః అనే గురుపరంపరలో, అదేవిధంగా ఈ యొక్క పాశురంలో పెరియాళ్ళవారిని ఉద్బోధ్యక అంటే ఉద్బోధించి వారిని లేపి తీసుకొచ్చారు. ఇక బాహ్య విషయానికి వస్తే, దీంట్లో ఆ పెరియాళ్ళవారు ఏ చింతనతో, అంటే మనం ఈరోజు మన మెదడుని నాలుగు రకాలుగా విభజిస్తే అందులో ఒకటి థింక్ అనేది ఒకటి, ఆలోచన అనేది మనకు ప్రస్ఫుటమవుతుంది. తపః అని సంస్కృత శబ్దం, తపించడము. దేనికోసం? ఒక విద్యార్థికి విద్య కోసం, ఒక యువతి యువకులకు వాళ్ళకి వివాహం కోసం, ఒక వర్తకుడికి లాభం కోసం, ఒక కార్మికుడికి తన యొక్క జీతం కోసం ఇత్యాది ఎన్నో ఉంటాయి వాళ్ళ వాళ్ళ తపన. ఆ తపన ఎలా అంటే, రామాయణంలో చెప్తారు, తపస్వాధ్యాయ నిరతం తపస్వీ వాగ్విదాం వరం నారదం పరిపప్రచ్చ వాల్మీకిర్ముని పుంగవం. తపః, ఆ తపిస్తూ తపిస్తూ ఏమిటి ఎలా అనే తపన. ఈ యొక్క దేనికోసమట ఆ తపన అంటే, 16 గుణాలు చెప్పుకొచ్చారు, అలాంటి రాజు ఎవరైనా ఉన్నారా అని ఆ ప్రశ్న అడగడం కోసం 10,000 సంవత్సరాలు తపస్సు చేశారట వాల్మీకి. అలాంటి ప్రశ్న, అలాంటి తపస్సు, అలాంటి స్వాధ్యాయముగా కలిగినటువంటి తపన కలిగినటువంటి వాల్మీకి అలా నారాయణ శబ్దమే కీర్తిస్తూ తపిస్తూ ఉండే
ఆ యొక్క నారద మునీంద్రుణ్ణి అడిగారయ్యా అని మొట్టమొదట శ్లోకంలో చెప్తారు. అలాంటి తపన మనకి ఉండాలి. ఈ తపన అనేది ఊరికే రాదు. దాంట్లో మనోవాక్కాయ కర్మలు అని మూడు చెప్పుకున్నాం కదా, అలా చేస్తూ ఉన్న సమయంలోనే సదా చింతనతో తెలిసి రామ చింతనతో అన్నారు. అలాగా తెలుసుకుని, భావాన్ని తెలుసుకుని, ఆ రాముడిని ధ్యానిస్తూ, కృష్ణుణ్ణి ధ్యానిస్తూ, చింతన చేస్తూ ఉన్న సమయంలో మనకి అనేక రకాలైనటువంటి ఆలోచనలు ఉద్భవిస్తాయి. ఇలా మన యొక్క ఆలోచన శక్తిని పెంపొందించడం కోసం, కొత్త విషయాలు నేర్చుకోవడం కోసం, జ్ఞానాన్ని ఇంకా పెంచుకోవడం కోసం ఈ పాశురంలో మనకి ఎన్నో రకాల వాక్యాలు మనకు కనిపిస్తున్నాయి. అలా ఇంకోటి చెప్పారు, విద్యా నామ నరస్య రూపమధికం ప్రచ్ఛన్న గుప్తం ధనం, విద్యా భోగకరీ యశసుఖకరీ విద్యా గురూణాం గురుహు, విద్యా విదేశగమనే విద్యా పరాదేవత, విద్యా రాజసు పూజ్యతే నహి ధనం విద్యా విహీన పశు. ఈ విద్య ఎంత నేర్చుకుంటే మనకి అంత ఉపయోగకరం, అంత భోగకరం. ఒక పండితులు మంచి, అతను డాక్టరే కావచ్చు, యాక్టరే కావచ్చు, లేకపోతే ఒక గణికుడే కావచ్చు, ఎవరైనా ఒక న్యాయవాది కావచ్చు, ఎవరైనా సరే మంచి విద్య మంచి ఇదిలో ఉన్న సమయంలో వాళ్ళకి అన్ని రకాలుగా గౌరవం ఇవ్వబడుతుంది. అలా ధనానికి ఏ విధమైన ప్రాముఖ్యత లేదు అని చెప్పబడింది. విద్య భోగకరి యశసుఖకరి కీర్తి. అలాగా ఈ విద్య నేర్చుకోవడం కోసం మనం సదా చింతన చేస్తూ ఉండాలి, తపస్సు చేస్తూ ఉండాలి, ఆలోచన మన ఆలోచన పెంపొందించుకుంటుండాలి. ఈ రోజుల్లో మనం ఆలోచన అనేది పూర్తిగా వదలడం జరిగింది. ఏ విధంగా మనకు ఏ విషయమైనా కావాలి అంటే అరచేతిలో ప్రపంచం, అరచేతిలో మీట నొక్కగానే ప్రత్యక్షం. అది ఎవరో దాంట్లో వేస్తేనే వస్తుంది. అలా కాకుండా మనకు శాస్త్ర ప్రామాణికంగా ఉండే గ్రంథాలు తిరగవేసి చూసి మధించి వాటిలో నుంచి వచ్చిన అర్థాలను, విశేషాలను, మన భాషను మనం తెలుసుకొని మనం ప్రవర్తించాలి. ఒక దీన్ని ఒక తపస్సులాగా మనం ముందుకు తీసుకెళ్ళాలి. అంతేగాని అరచేతిలో ప్రపంచం వచ్చింది, మనకి ఏదన్నా సందేహం వచ్చింది, దాంట్లో మీట నొక్కగానే మనకి ఏవో కొన్ని లిస్ట్ ఆఫ్ ఆన్సర్స్ వచ్చేస్తాయి. ఆ లిస్ట్ ఆఫ్ ఆన్సర్స్లో ఏది సూటబుల్, ఏది సరిగ్గా ఉంటుంది, ఏమిటి అనేది తెలియదు. ఒక్కొక్కసారి తప్పు కూడా కావచ్చు. దానివల్ల కొన్ని కొందరి జీవితాలు, కొన్ని సంఘటనలు అస్తవ్యస్తమయ్యే అవకాశం ఉంటుంది. అలా కాకుండా మన ఆలోచన ఏ విధంగా ఉంది, ఏ విధంగా ఉండాలి, ఆ విధంగా పరమాత్మ కైంకర్యానికి ఆయన చేసుకున్నటువంటి ఆలోచనల్లో నుంచి ఆయన్ని లేపి బయటికి తీసుకువచ్చి మన గోష్ఠిలో చేర్చుకుని ఈ వ్రతంలో పరిపూర్ణత సిద్ధించడం కోసం మన యొక్క ఆలోచన విధానాన్ని సక్రమమైన రీతిలో సాగడానికి ప్రయత్నం చేస్తున్నాం. స్వస్తి. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహీషాః. గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు.